พี่น้อง โอ้ย ข้อยมาตาลิโตนพระเอกกู้ภัยขวัญใจศพไร้ญาติแท้ พระเอกหนึ่ง พอลานชัยแห่งคำบุญผลเลื่อมมิตร ถืกเขางัดบ้านเอาสิ่งเอาของไปเบิด มันมาสัวซ้ำนะมาก่อนแท้ อันผู้มาเฮ็ดกระไดเนาะ ลาวมาโพสต์ไว้จังซี่ล่ะ เมื่อคืนผมโดนงัดบ้านเช่า ของมีค่าทุกอย่างมันเอาไปหมดเลย เกลียดพวกขี้ยามาก ผมอยากเจอมัน นี่คือรอบสองที่ผมมางาน แต่ผมไม่เคยบอก ถืกสองรอบแล้ว เขางัดบ้านเช่า เคียงใส่ของใส่เอาไปเบิด ตั้งแต่แอร์สามตัวมันก็งัดไปแหม ป๊าด แอร์ตัวบักใหญ่ แสดงว่ามันเอารถยนต์มาใส่เด้ จุมเจ้าว่าบ่ ฮู้ว่าเฮาไปการไปงานนั่น มันนิสัยบ่ดีแท้ พวกขี้ยา พวกขี้ยานี่นะ เห็นหยังมาเอาเบิด พี่น้องเอ๋ย เข้าของเคียงใส่เอาเบิด แม้กระทั่งผ้าเช็ดหน้าที่ปกหน้ายาย เป็นของที่แทนใจนะ ยายของหนึ่งพลานชัยนะ ผ้าปกหน้านะ ก็เอาไป พี่น้องเอ๋ย มันนิสัยบ่ดีคักแท้ มาสัวซ้ำนะมาก่อนคักแท้ พี่น้องเอ๋ย ว่าเข้าของยายเบิดเต็มห้อง โอ้ยเนาะเฮ้ย มันมาสัวคักแท้ จักข้อยสิว่าจังใดดี พี่น้องเอ๋ย เอาไปหมดทุกอย่างเลย แอร์มันก็เอาไปทั้งสามตัว ว่าซั่นว่านั่นนะ เอาฮอดผ้าปิดหน้าศพยายผมไป ผมเก็บไว้อย่างดี บรรยายบ่เบิดครับ ทุกอย่างมีค่าสำหรับผม เข้าของแฟนคลับที่แฟนคลับให้ผม ผมเก็บไว้อย่างดี ขอบคุณทุกๆคอมเมนต์ที่ช่างแชร์เรื่องราวและความห่วงใยถามไถ่ผมมา ว่าซั่นว่านั่นน่ะ โอ้ย เป็นกำลังใจให้เด้อ คำแพงอีพ่อข้อยเอ๋ย มันนับมื้อหลาย ซุมขี้ยาทั้งหลายซุมื้อนี้พี่น้องเอ๋ย ติดยาแล้วบ่เฮ็ดการเฮ็ดงาน บัดนี้เนี่ย บัดนี้นี่กันลักเล็กขโมยน้อย งัดบ้านงัดเฮือนงัดซานเอาเบิด มันมีอยู่ทุกหมู่บ้าน สมัยซุมื้อนี้มาสมัยยาเสพติดพี่น้อง เฮ็ดจั่งใดสิแก้ปัญหานี้ไปได้พี่น้องเอ๋ย ผู้ใดบ่อยู่บ้านอยู่เฮือนอยู่ซานนี่ โอ้ย เตรียมตัวไว้โลด คันเลี้ยงหมาติดเฮือนติดซานแหน่ก็ดี แต่กะวาดว่าล่ะเนาะ ลาวบ่ได้อยู่บ้าน คันเลี้ยงหมาจักผู้ใดสิมาเลี้ยงเกียเฟียมามันเนาะเอ๋ย อันบ้านเช่าบัดนี้เนี่ย โอ้ยเนาะ โอ้ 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 เขาจักเขาสิว่าจั่งใดดี ถืกสองเทื่อแล้ว ลาวบ่มาเว้าซื่อๆ เทื่อนี้ลาวเลยออกมาเว้า งัดเอาฮอดแอร์ไปแหม ป๊าด แสดงว่ามันต้องใช้เวลาโดนเติบเนาะ แอร์สามตัวพี่น้อง ของในห้องนั้นยายเบิด โอ้ย มึงตกนรกหมกไหม้เด้อ หากินซี้นมึงเอ้ย จักสิว่าจั่งใดดี หายองอย่านังมึงเอ้ย ปอดตับกอปอดมึงเอ้ย ข้อยปล่อย ข้อยแซงซะเถาะ ข้อยสั่งให้ซุมติดยานี่มันปัญหาระดับประเทศพี่น้องเอ๋ย เด็กน้อยรุ่นใหม่ เยาวชนรุ่นใหม่ก็อย่าไปมอมาเด้อ ยาเสพติดนะลูกเอ้ย เด็กในวันนี้คือผู้ใหญ่ในวันหน้า ถ้าเด็กติดยาบ้าไม่เห็นดอกวันหน้า จะเห็นแต่ผ้าบังสุกุล คำแพงอีพ่อ ห่างไกลยาเสพติดไว้ นั่นละ แล้วก็ด้วยรักและเป็นห่วงพระเอกหนึ่งพลานชัย ส่งกำลังใจให้เด้อ คำแพงอีพ่อ เฮาอุตส่าห์ทำดีมาตลอดชีวิต ได้เงินได้คำมาก็ไปซอยกู้ภัย ไปซอยศพไร้ญาติ ผลสุดท้ายมันมาตอบแทนจั่งซี้ติ จักสิว่าจั่งใดดี ตามหัวมันเถาะ ถือว่าเป็นกรรมเก่าเนาะ เดี๋ยวผลบุญที่เราทำมันก็จะค่อยๆเกิดตามขึ้นมาเอง เป็นกำลังใจให้ เสียงคือคนเขาเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ